个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最至好。𠊎个心相信，耶穌上帝分𠊎最好，最至好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最至好。𠊎个心相信，耶穌上帝分𠊎最好，最至好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。感謝你，上帝。感謝你，上帝。你𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困曉齊齊來啊這个位所，曉齊齊來讚美主，曉齊齊來敬拜主。這係主个恩典分𠊎，𠊎兜儕想，𠊎兜儕知，𠊎兜需要你主耶穌，𠊎兜儕需要你牽帶𠊎兜个生命中。所以今當晝呢，𠊎兜儕愛感恩，𠊎兜儕愛來讚美主，𠊎兜愛擎𠊎兜个手，𠊎兜愛來敬拜上帝，𠊎兜帶𠊎兜渴慕个心，𠊎兜帶𠊎兜妒忌个心，愛來接上帝个話語。𠊎相信上帝有祝福，上帝有聽𠊎兜儕个禱告。感謝你，主耶穌上帝，𠊎兜愛開始這个聚會。自家相信，自家準備好，自家齊齊來講，阿們！ 哈利路亞！拍手拍響響分主耶穌上帝。準備好讚美上帝嗎？準備好嗎？哈利路亞！開自家个心、自家个思想來再敬拜上帝。毋好看若隔壁隔壁人，但係你个單儕來佮上帝講，你个單儕新歌若个歌唱分上帝。哦，哈利路亞！哦，感謝你，主耶穌。𠊎兜儕需要你，𠊎兜儕需要你，主耶穌。哈利路亞，感謝你。自家齊齊來講。主耶穌，𠊎愛你，真心真意毋會假，係無你在𠊎个生命中，𠊎个日子仰般過？主耶穌，主耶穌，𠊎愛你，哈利路亞，哈利路亞，哈利路亞。哈利路亞，哈利路亞，哈利。哈利路亞。哈利路亞，哈利路亞。讚美上帝，哈利路亞。來，大家來敬拜佢。讚美上帝，哈利路亞。讚美哈利路亞，讚美哈利路亞，讚美上帝，哈利路亞。加一遍，讚美上帝，哈利路亞。 讚美上帝，哈利路亞。讚美上帝，哈利路亞。 讚美哈利路亞，讚美哈利路亞，讚美上帝，哈利路亞。加一遍，加一遍。大家來讚美佢一條心。佢有在這裡佮自家同在，佢有聽自家个讚美，佢有合意自家个讚美，自家帶一條心來讚美佢。讚美哈利路亞，讚美哈利路亞，讚美上帝，哈利路亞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 。哈利路亞，哈利路亞，哈利路亞，哈利路亞。哈利路亞，加一遍哈利路亞。哈利路亞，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 路亞，哈利路亞，路亞。大房門發生，大房門發生，耶穌基督，聖靈高潮，聖靈高潮，聖靈醫治，聖靈醫治自家，分自家新个力量，分自家新个精神，恢復自家个心，自家个心有痛苦，自家个心有灰心，你恢復若心，醫治若个心，醫治若个病，醫治自家，分自家強。感謝你聖靈，又恢復𠊎兜个心。 阿們。 感謝你聖靈，又醫治𠊎兜儕。 阿們。 感謝你聖靈，又分𠊎兜健康。 阿們。 今當晝𠊎兜帶渴慕个心來聽若个話。 阿們。 因為若个話帶𠊎兜獨立。 阿們。 若个話帶𠊎兜會得勝。 阿們。 感謝若个恩典，膏抹攏總若个子女，膏抹僕人傳若个話。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。哈利路亞！𠊎恁惜耶穌。 𠊎恁惜耶穌。 阿們。 阿們。 Yes。吂有坐之時，講一擺好聽，耶穌惜你樣。 耶穌惜你。 請坐，請坐。阿們。有得到上帝个恩典，吂聽上帝个話都得到佢个同在哈。阿們。哇，感謝主，感謝主，自家有渴慕个心。上下佢兜講，哪位尋上帝？阿三有條心，愛來尋佢，一定尋得到佢，佢一定顯出分你。阿們。有個故事啊，有人講到，該伙去一間剪毛店个剪毛。剪毛店个剪毛來講，該剪毛个人都無信主，無信麼个東西。你一去剪毛都，呀，好講像𠊎樣人啊，信主啊，像自家兜儕樣啊，哈，同工樣人啊，哈，就做主工作。佢傳分佢知上帝，上帝恁大，耶穌上帝恁惜自家，耶穌真正个上帝，耶穌能夠分自家獨立樣，分自家得救樣。該一伙剪毛講，啊，為著來上帝無影無跡，無上帝，佢講。係有上帝，係這世界做和平了樣，做毋會个戰爭了，做毋會自家个心肝个對來對去毋甘願了，佢講。啊，這方面無佢變了，分人講了，剪毛剪了無去咩，萬鐳又無出了。係啊，無咩無了，毋會佮人拗咩，啲像自家兜儕別儕个，毋會佮人拗緊。啊，無輸了，分人贏啊。行人出無哈。這伙剪了毛，佢行人出看到一隻，一隻樣人了毛賣真12點樣人，都毛長長打拚打拚。那毛長長打拚打拚，上帝分佢聰明智慧，佢慢慢牽來，牽落个剪毛店个去。那佢也剪毛人講，自家這兜無剪毛个人講，哈，𠊎無剪毛啊，講，𠊎開剪毛店个，無剪毛个人講，𠊎剪毛，睇睇若毛𠊎剪个，代表毛樣，無，係有時這伙毛毋會用人長長打拚好樣。佢敢會來𠊎這樣，佢來𠊎這，𠊎乜佮佢剪佢講。那這伙講，你睇睇𠊎無上帝，你敢會係上帝个？麼个人你講無上帝？除了這伙長長毛打拚，佢毋會去剪毛店，乜講無剪毛了，係無？係佢來這个乜剪冷冷。啊，這下你毋敢單單毋會來上帝，乜講無上帝，係你來到上帝面前，你謙卑，你愛佢，上帝分你改變你个心中，你个心有愁，佢分你平安，分你忍耐，曉原諒人，變有隻愛，有隻自家同惜个心。社會歇到自家毋會相戰爭，自家毋會相衰毋甘願。Bahkan這个世界毋會戰爭，係講攏總人類來到上帝个面前。阿們。著，著，著，講啊，拍手分自家个主，自家个主耶穌，全能。阿們。本本這日還講到，穩个信心，在穩个信心裡底，就係講到啊，在穩个信心裡底，但毋係自家在穩个信心裡頭呢，因為自家知，自家世間裡歇到，時常自家个信心會分各樣各樣个問題搣走轉，係無呢？係講自家个信心穩、生穩、走穩、種穩，麼个東西使佢毋走，係無呢？啊，所以自家个信心愛穩，穩在別个，講若隔壁个，毋好穩在若東北。你穩在若東北一定你搖動，該東北一下仆係搖無？一下熱尾啊，恁仆了，啊，該信心就走轉眼。所以講若隔壁个，自家个信心愛穩在耶穌基督。阿門。穩在佢个福音，穩在佢个話个裡，該你就無搖動。但係呢，因為係自家个信心穩在耶穌基督裡面，上帝个話，腓立比4:13樣講，攏總一切个痛苦，𠊎能夠擔，因為基督分自家力量。所以自家个信心愛穩在耶穌基督。當你穩來講，走穩來講，一滴都無使走。該隻阿哥會曉走穩嗎？若緊走穩咯，兩世佢講，一滴毋會定使走。哇！你愛聽這班阿哥阿哥啊，這兜姊妹个見證，哇，十分有頭聽个見證吼。啊，還有个見證个，今晡日聽到啊，係啥个名喲？阿哥个哥啊，阿姚个哥啊，吼，佢講往上邦啊，前幾年啊，佢兜兄弟姊妹去佢屋下底尞啊，去佢屋下打發啊，禱告分佢姆个屋下人啊，佢壓死，佢想無毋知後尾个囥，係啊，後尾个聽，个囥啊，毋愛聽，心肝肚毋愛就著，但係佢門背兜儕禱告，但係會有禱告，𠊎子女子孫兜屋下人，恁有頭个啊！啊，聽講个腳都顫，聽講有禱告分佢細伙都腳顫啊，這腳又無麼妥當哈。啊，腳無麼妥當，意思个腳壞忒，又毋知麼啦，啊，又恁喊佢上去講見證過錯。啊，也你佢兜門背个禱告，佢都毋愛，tapi佢又恁時，佢講，啊，該肚間有隻佢个bibit，佢个benih，佢个種安到啊裡，佢靠甜啊裡。你𠊎聽你上天堂，啊，你吂會嚇昏个哩。佢敢到啦，敢毋愛啊，敢反對啊，會變講上天堂，時常一輪，上到無麼東西个。聽你兜講上到恁有頭，tapi上到無麼東西个。啊，你講上加上輪，好，大家上加上輪，上加上輪，恁有頭樣，上到今晡日穩穩，也今朝穩穩。但係呢，佢上邦吂有上，吂有在耶穌裡面，試著心肝毋定，做加毋係，驚加，上前面又加，啊，無分佢隻心中个平安。但係佢上第一輪上無麼東西，再上，再上，兩三輪，上帝充滿了平安，佢喜樂，在佢个心中。問題還本本有嗎？佢家講問題還有，tapi心中都有平安。那，該就有耶穌聖靈在佢心中个，阿門。走穩穩，毋好分佢走。哈利路亞！哦，係講見證，啊，你既然講个，該5點零講毋著，係無呢？啊，該你兜咯，𠊎驚你兜目珠澀，毋會講恁長。那，本本這个歌羅西2第7，應該自家个根愛走穩，愛信上在耶穌基督，愛走穩在上帝个地，係無呢？當增加穩，佢講啊，啊，教了出分自家，聽了禱告出，愛增加穩，起在耶穌基督个，起在个福音个地，增加穩自家个信心，一滴無使走，然後自家个心中呢，愛噴現出感恩。今日禮拜講个kan？因為到這經節，咱本本這講个穩个哈。啊，過了个歌羅西1:23，啊，應該自家愛勤，在信心面般勤，多多聽上帝个話，多多係曉看聖經，多多看聖經，加幫助自家信心增加強，增加穩，阿門。那，一定無使走樣，透過這个福音自家聽出來，一定無使走，分佢兜無只愛福音使走，毋好。啊，分佢兜會話，乜自家走个。啊，啥攏總自家愛照福音裡行，對應到福音，對應到真理，自家放忒，對到真理，自家堅穩來，正毋會分佢使走。阿門。哈利路亞。那，然後，自家這下就落，仰般人个人，像仰般人个人，像仰般人个樣，人个信心穩个。啊，這第一，穩个信心个樣仰般人。這隻人个穩个信心，第一就係佢勤禱告。有問題，有痛苦，有迫切，佢毋係講禱告一輪，上帝無答應，兩輪無答應，三輪無答應，啊，毋使禱告。係信心穩个人，無在上帝有答應，無答應，本本佢勤用功禱告，因為自家信主人禱告，就係佮自家个主來去講話。係講這个印尼文禱告，就係自家个napas kehidupan，就自家个透氣樣，該就係禱告。因為到係講你無禱告，就自家鼻空無透氣樣，係無呢？問若隔壁，你有禱告無？恩佢有一日禱告三輪、13輪，毋夠。愛有另外時間禱告，阿們。自家屋下後尾炒菜毋菜，炒豆角，乜可以禱告。感謝你，主耶穌，炒這菜好食，𠊎老公食到歡喜啊！這个利率過多啊，又增加啊，又買口風，買海啊。禱告个時候，食老公，𠊎老婆个菜煮了，恁多食，也係會變綠滴滴个樣啊，係啥哈？老公乜禱告，哇，𠊎老婆恁勤恁強煮菜，多多禱告，阿們。哈利路亞！多多禱告，當咩多多禱告呢？路加福音18第1節，自家試看。這个福音教自家，路加18第1，耶穌講一个樣，佢話講分自家聽，自家一定毋好懶尸禱告，愛用功禱告，愛勤禱告。那自家做隻上帝anak，愛勤禱告。但係呢，因為自家禱告該下，自家佮上帝溝通，佮上帝講話。也你自家禱告，毋係單淨上帝分𠊎三餐兩餐，上帝祝福𠊎乜，毋係佮佢講話。上帝感謝你，今日𠊎身體恁健康。上帝感謝你，今日𠊎心情恁好。上帝感謝你，今日个菜煮到恁好食。敢會禱告啊？假使有兩公婆講話樣嘛，佮朋友發樣人嘛。阿們。自家毋係講禱告，哦，上帝祝福𠊎多多哩。上帝講，你尋吾國家，尋吾真理先，攏總加能夠增加分你。阿們。當自家禱告佮上帝溝通，自家就係尋上帝个國家啊，尋上帝个恩典啊。對啊，該兜東西攏總國家民族毋識上帝都需要用，自家个天父知自家需要用。阿們。哈利路亞。那，毋好懶尸禱告，講禱告到幾時？到上帝答應後有痛苦時哈？啊，好無？自家禱告，自家痛苦，做得。好無？自家有迫切禱告佮上帝，佮自家同在，做得。那，這个接下去，路加18第2節，在一个首都城肚个地方，有隻律官，毋驚人，毋驚上帝，獨律惡个律官。無驚人个。那，接下來第3節來講，那，該隻首都肚，比方係講山口洋啊，乜kota咯，係个首都咯啊，有一隻寡婦，tapi神堂裡有幾隻。這經書講，該都有隻寡婦，寡婦都有問題，有問題來講，佢就尋該律官，喊該律官幫佢个事。幫佢樣，佢有問題呢。啊，幫佢提示，同你講，該律官來尋佢人，該律官都毋肯幫佢。哈，毋肯幫佢來講，啊，然後這个律官都出明白講了，啊，都點點來尋𠊎，點點喊𠊎幫佢事，點點喊𠊎bela佢个印尼話講，點點喊𠊎共佢處理，分佢贏佢个salah，masalah來講哈，啊，這律官都今日決定，啊，幫佢好樣，共佢處理好樣，為了佢毋會點點來攪吵𠊎，毋會點點來尋𠊎，毋係講自家講禱告共天父，啊，上帝講，答應你，好像亞拿禱告了，恁多輪了，都答應佢，為了佢毋會恬恬禱告，這樣這樣，佢好禱告分門背个人來到上帝个面前，毋會恬恬禱告，三代兩百，總總祝福你。祝福了佢三代男了，有用个了，有福了，有這福了。啊，佢講為了，佢會去門背探訪，傳福音。阿們。啊，你來儕恬恬禱告討个，無。做得死啊！這辣乾都結果為了麼个講，結果佢毋會恬恬來教導𠊎，佢本人面係愛落教，又來，佢本人想愛沖杯咖啡，又破半个滴，愛食，又來尋𠊎。啊，種種幫佢好樣佢講，啊，共佢處理下去，佢毋會恬恬尋𠊎。意思來講，種種上帝答應若个禱告一隻啦。阿們。哈，表示麼个？自家係愛勤勤禱告，朝朝禱告，禱告。Tapi莫恬恬討鐳。討上帝分𠊎隻慈良个心對門背个人，分𠊎隻愛个心對門背个人，分𠊎隻愛个心，分𠊎腳步慢慢行出去傳福音，這正上帝愛。佢最愛係這，自家討一隻心，曉來惜人，一隻心，曉來傳這个福音，曉來帶人相信主。你禱告這，毋使恁多輪，上帝祝福你。阿們。因為上帝个心就係啊，為人吂救到个，啊，為人吂救到个。啊，jadi上年年頭𠊎試著這，𠊎有佮你兜講个，一年愛帶隻有無？一年？𠊎係還記得哪，有幾儕擎手个啊。那，然後，這个16節，這个上帝比方，主耶穌比方，記得該隻下金个辣乾講个話，講記得，該辣乾講个話，係啥呢啊？為了佢毋會恬恬來教𠊎，毋會恬恬來尋𠊎幫佢，種種答應佢，哈，記得了，哈，該係表示提醒第一个對吧？毋好懶尸禱告，勤勤愛禱告，阿們。啊，你兜禱告，𠊎兜幾隻有幾隻樣禱告，禱禱禱。阿明小組長，阿明。有啊，今晡暗9點零一禱告，天光朝晨樣阿明就放在小樂教。該笑个一定有經驗。那，這个18第8節樣講，但係上帝講，佢會幫自家，會幫助自家，所以係幫助自家。但係𠊎來之時，有信心無？在這世間裡，啊，上帝會尋自家个信心，所以自家个信心會生穩來。阿們。講若隔壁，你信心會穩在耶穌基督。阿們。這就第一个，愛勤用功，佮上帝來溝通，意思親密佮上帝啊，親密啊。第二咧，講仰般形个人，佢个信心穩个第二，這个信心毋會感動到四周圍个情況，毋會在四周圍个情況來決定自家个信心。穩就穩，煩惱你門背來乜問題，煩惱你來乜痛苦，信心穩就穩。恁樣个意思啊，對啊，分明啊？毋係講你哈，哦，得到有好个福氣，得到有恁強个路，得到恁好个福，自家个信心正穩，毋係樣个。煩惱你好毋好？救，成下自家會救，係無呢？成下敢有人會講壞自家，信心乜穩，阿們。會發到病生得，禱告吂好，信心乜穩，阿們。毋好講，禱告幾下還吂好，兩下月吂好，信心就斬，毋好。啊，這个意思，信心毋好得感動，這个意思無，無依靠到外背个，信心就係在心中肚裡，佮上帝，該就係穩个信心。阿們。哈利路亞。那，耶穌在這个路加福音18第35節恁樣講到，耶穌落一个首都，安到耶利哥，有隻瞨目人路邊脣个地做乞食，路邊脣乞食，這个工作係麼个？討細鐳哈？係啊？係討細鐳啊？毋係，佢毋識講係討細鐳，佢駁你分佢風風个。你自家个腦筋都做佢討洗鐳。阿門。係無呢？Elijah討鐳个，討分佢洗鐳个無？佢手提仰討，佢駁你分佢大鐳个。自家單儕努出分佢洗鐳，2000、5000。吂知佢心肝肚駁你分佢風風濫濫，係無啦？講得來笑毋係啊？啊，這有缺失，大家過去行路，Elijah過去第37節，Elijah過去都答應佢，耶穌，從拿撒勒个耶穌過去。啊，第38節來講，然後佢聽哦，耶穌，可能佢聽了，哦，耶穌全能，恁強醫人，恁強做神蹟，佢聽到，末下佢聽哦，耶穌在佢面前來講，佢無放這機會。第38節，佢說：「耶穌，大衛个子孫，差過𠊎樣，惜𠊎樣。」啊，接下來講，39節，然後佢兜，佢个徒弟，佢个學生，罵佢，為麼个說恁多輪到，點說耶穌，耶穌直直行，無答應佢。Jadi，佮耶穌共下，可能為佢个徒弟，佢个學生，點莫吵人，佢講。啊，berarti點莫吵人，係講佢接下，佢照說，你入父母照說，越說越響，耶穌幫助𠊎，差過𠊎，別隻講醫治𠊎。佢个學生吵人，莫吵。但係佢照說，無下說到麼人？第41節，40節，然後分佢說到耶穌放點來。耶穌放點，喊佢帶佢來，然後佢講，佢行前个去，行到佢个去，耶穌問佢：「你愛麼个？」啊，所以自家个信心，穩个信心，毋好依靠到外背來个。啊，所以自家个心中裡穩自家个信心對耶穌，你有麼个問題，有麼个迫切，有麼个痛苦，你照禱告，毋好管外頭外來个。哦，你禱告耶穌無答應你，哦，你病又好，哦，你無辦法，哦，你無前途，毋好聽佢，毋好在門背个聲來搣自家个信心搖動，毋好，照說，照禱告，像這父母樣仔，照說，然後耶穌放點來，喊前來，你愛麼个？一樣耶穌問你，啊，使你个信心穩，毋好分這外背樣搣你走散，信心穩穩，轉轉穩穩。耶穌問你，你愛麼个？愛麼个？愛身體健康，佢分你；愛平安，佢分你；愛福氣，佢分你；攏總佢分你。阿門。那，然後佢講，耶穌講，佢講，分𠊎看得到，因為父母，耶穌問你愛𠊎麼个分你，分𠊎曉看到。耶穌講，接下，看了，當將把你个信心，你相信𠊎，你相信𠊎能夠分你看到，你就看得到。阿門。然後這个經節講，佢就看得到，拍手分自家个主耶穌。你个信心正醫治你，耶穌講。那，各儕个信心愛穩，阿門。自家个信心穩，毋好走散，能夠醫治自家个心，自家會灰心，自家會壓个心，自家个心會毋好試著，別隻人會毋好試著毋舒服，別隻試著有生个病个。你个信心穩，說耶穌，耶穌祝福自家健康平安，阿門。哈利路亞。那還有一个經節在羅基本本耶穌蘭也有講一下，你个信心無在你生命來去搞，死路來去搞，本本佢無走散。安到Sadrakh、Mesakh、Abednego，該一隻國家，尼布甲尼撒做王，佢起一个金廟像。啊，儕佢个用个，佢个燒裡頭各樣各樣个，塔燒一下菜，攏總人佢管理个國家，20零隻國家佢管理，sama都愛拜這个廟像。無拜儕佢个處罰死罪。知道這三隻上帝个anak，拜耶穌个，無跈人拜，都學分這皇帝。這王講：「洗錢來，Sadrakh、Mesakh、Abednego，你真正無拜𠊎起个廟像係無？」佢應佢：「那王講，你知啦，係講吾上帝全能个上帝，佢會救𠊎，一定佢救𠊎，放𠊎出。係講佢無救𠊎分，𠊎無拜若个廟像。」結果這王發性：「喂，兵馬抓到來，上落火爐肚去，7輪放佢燒透，tambah增加7輪燒。」這人捉佢擲落去个，吂擲落，這幾隻揸佢个先燒臭燶，這三隻上下落，火爐底个忒，走出一四隻个忒。該下無買，跳舞在火爐底，跳舞在masalah，在問題。做麼呢？有上帝佮佢同在。上落三隻，走出有四隻。聖經講，衫褲斷啊無，一滴無臭燶。佢話命令這王攏總佢管理个國家，攏總毋好嫌這三隻人个上帝，愛敬重。這就係安到信心穩个人。雖然生命漚落去燒，人人漚落去燒，佢無罪。自家呢，生下呢？那，這一生人也無最尾輪吧，敗了。生下又硬硬，又裝笑緊。講若隔壁个，你還無？自家生下樣人，啊，最後吧。講佢兜莫講最後个。阿門。一輪耶穌，永遠耶穌。自家專靠拜生个主。自家个福恩典平安攏總從佢个來个。阿門。拍手分自家个主，哈利路亞。第三，恁般人來養這信心，壯个穩个信心，相信有啊壯个信心，相信上帝講出个話語。自家會相信上帝寫出个話，寫出个福音，在聖經裡底。阿門。這都曉分自家个信心穩，無在你麼个生門背來，自家个信心一樣樣穩，無在你麼个問題，恁恐怖、恁得人驚个問題，會來到自家个生活中，來到自家个生命中，自家个信心穩穩穩。阿門。哈利路亞。在羅基王子時有个摩西派12儕去一个迦南地个地落去鋪該个地方，因為該个地方肥肥強強，種个作打到結結靚靚。去鋪12儕派去，派落去，佢兜去12儕，轉來報告。10儕報告，報分摩西知。啊，阮个地泥係強，種作攏總肥肥打結結，靚靚。但係該肚个人樣，該肚个畜，sama高高大大，自家呢，了草蜢樣樣，打搭打輸佢，佢講。佢樣人講，去鋪了，轉來就帶了壞消息轉來。結果這个以色列人，摩西帶隊裡班，驚到，冷淡个心，都想愛揼石牯佢兜，啊，驚到，因為壞消息，驚，準毋敢對付。但係有兩隻，安到約書亞佮迦勒，佢講，佢信心都穩，因為佢條心跈上帝，出心跈上帝，佢个信心穩。佢講無影，memang可能佢个人，人畜个肚，強強大大，自家看到細，OK，做得樣講，佢講。但係上帝請了分自家，這个迦南地，這个地方，上帝愛分自家，自家能夠對付打仗，自家落，幫佢个無忒了，當自家个上帝，全能个上帝。阿們。結果佢个接下去講一講，這个約書亞分派人去捕，結果乜落乜搶贏啊！結果佢个係接下去啊，下面个講這段，這个信心，都穩个信心，這兩隻人个，因為一條心跈上帝个路，佢信心穩。外背看到恁對戰恁大，又自家又錯猛哦，佢兜大大兵馬，也可能會講佢个麼个銃炮車皮，自家無啊，可能你還愛講轉自家這生活中，哇，這生死這問題，千隻二三來啊，來到自家个家庭肚，來到自家个生活，這个問題各樣千隻二三大來，細猛過係大个就才能來啊，這个問題。但係，係講自家个信心，穩个信心在耶穌基督，自家毋會走散。照行，毋好投降，前進。上帝佮自家同在，聖靈佮自家同在，帶自家得勝，對付一切个痛苦，對付一切个問題。阿們。講若隔壁知，愛有穩个信心，毋好分這社會个痛苦搣走散。因為社會恁多會搣走散自家个信心，還有自家親戚朋友、屋下人个壞話，會搣自家个信心走散，會搣自家成下懶來上聖堂了。毋使上聖堂恁遠，頭路做好來，家庭打理好來。啊，毋有樣个福音啊？福音講毋好離開聚會都有呐。聖經講啊，毋好離開聚會啊，愛勤勤聚會啊。Selagi自家還政府還允許自家聚會，聚會。家庭重要，帶家庭來聚會，帶若个心中做生理聚會。啊，樣樣著。成下講自家信心毋穩，有係吼，𠊎頭路生理好來，家庭打理好，聖堂別隻禮拜你好上。啊，你得分別間滴滴，啊，每個對，啊，每個使自家走。哇，𠊎看到恁像有樣經驗，別隻拜六還有上哦。毋好樣講啊！這隻拜六講起來頭，上帝佮你講話。下隻拜六，可能佢無佮你講，聖靈。係無呢？佮別若朋友講，你得到歡喜，佢無專科講佢个分你。可能像今日講該隻阿哥，兩隻阿哥啊，佢講上帝佮佢講話，緊走穩哦，莫走哦，驚死哦！啊，跟上帝佮佢講話。可能咱多少个百個、200人，敢無得到上帝啊？啊，佢得到，緊走穩，莫走了。該係安到聖靈佮佢講話，透過這福音傳出个。阿們。Jadi呢，結果呢，每個聚會，聖靈透過你當个傳出去，佢能夠佮自家單儕講話，一對一，一對一，各樣各樣去講，各儕各儕得到。毋係每隻人一樣。阿們。可能你發到病，佢分你恢復你个心；可能你个心中你需要恁迫切，佢分你歡喜快樂心中。阿們。各儕各儕得到。哈利路亞！拍手分自家个主。講若隔壁个，所以呢，講道之時，莫睡目。講若隔壁个，現在呢，睡目時在屋下。阿們！哈利路亞！還有無看隔壁？恁猛鬥這時間。阿們！哈利路亞！第四，強个信心。呀，佢都有隻耐心，穩个信心，有耐心等上帝个時間。係講若信心毋穩，時常自家毋無本事等上帝个時間，因為到上帝个時間，決定、正、強、佮對。自家人呢，下下愛猛猛，毋耐心个信心，所以自家个信心會走散，毋夠穩。你係講自家个信心放穩，照上帝來行，跈上帝个腳步來行。𠊎愛講兄弟姊妹知，吂个滿，asal上帝个時間一到，tetap分你靚靚、強強、歡喜、快樂、得福。阿門。聖經肚安到約瑟等幾多年，上從佢發夢，上帝講：「日後你做隻頭，做隻曉有職位个人，做隻頭。」啊，佢從佢發夢，上帝分佢个夢，這上帝來个夢。講若隔壁知，毋係你發个花夢，這上帝來个夢。假如自家發來个花夢，食忒飽个夢，忒多肉个夢，都毋相同。係講上帝分自家个夢，毋相同。這上帝分个夢，但係毋係像自家个Indomie袋，煲滴水，慢慢啜啜啜，三日時好食，毋係。上帝分个有佢上帝个時間。每隻自家呢，都愛慢慢簡單簡單結束自家个，照自家个時間。但係上帝个時間分這个約瑟13年正成。從佢發夢講佢兄弟知，哇，你愛做𠊎兜个頭啊，你愛管理𠊎兜啊，佢講啊，恁樣个夢啊，哈，佢敢講佢日後，上帝分佢夢日後佢做頭，哈，帶隊做頭，哇，恁凶呢，你愛管理𠊎兜啊，佢都過大个，毋免啊，佢過細个，安到約瑟。無佢恁多隻兄弟，講夾，打交，恁得人咯。自家阿爸就惜佢，做貴貴好好个袍分佢。來，佢去到，佢到去牽，還無牽，買有牽，帶羊吼。來，佢來喲，羊夾貨，都剛發夢个來喲，羊。恁樣夾一啲，先無就都剛發夢。但係呢，都剛發夢來喲，羊，揸到佢想哦，井肚，tapi好彩燥个，無水个井。想我來講，有隻兄弟，有隻良善个心，有隻愛个心。佢講，毋好想去哪再過去呢。啊，也你去救，佢也無救到，無去救。結果係救上來，井肚有人，有Midian人來，共佢賣，賣到賣分埃及，賣分埃及做了波提乏个傭人，啊，外，在別隻國家，Mesir，在埃及个國家裡，做佢个傭人，做傭人，基督上帝共佢同在，分佢頭个，个頭了，波提乏个頭了，麼个高手分佢，因為佢做打理到恁好。做傭人乜做到好，阿門。一條心。無下，佢个波提乏个娘娘，佢个老闆娘，見到佢，看到佢，恁靚恁生。啊，makanya講若隔壁知，毋好罵目珠。佢就見到佢，就撩掉佢，這約瑟毋愛，但係毋愛，愛尊重上帝个心，毋愛佢苦害佢，結果分佢倈教佢，倈教佢就學佢頭知，佢頭佢老公知，佢老公就壓榨到落暗間，暗間上帝共佢同在，分佢做暗，打理暗間。但係呢，因為佢心尊重上帝。共佢同在。同了在暗間肚佢恁強，有兩隻，這个，佢頭个，摎佢落暗間，佢頭有兩隻，一隻都剛做roti，一隻都剛撈酒，有兩隻一定做落去。發夢佢兩儕，一隻都發到毋強个夢，一隻都發到強个夢。佢講，若自家个頭會恢復轉若个職位，若煮酒个，撈酒个。哈，佢講，下日你頭會搣你倒轉，該隻都定掉忒。你倒轉若位，愛記得𠊎哦，樣哦。這約瑟呀，苦暗間呢，愛記得𠊎樣。Jadi結果麼發生啊？出去，係，佢職位恢復轉去，翻做了頭煮酒个，撈酒个。毋記得這約瑟了。啊，好彩上帝記得佢，講下去，世間裡攏總人可以毋記得自家，加入自家个子女，自家个老人毋記得自家。Asal上帝耶穌基督記得自家。阿門。就連約瑟兩个人毋記得救佢啊，毋記得啊，結果上帝記得啊，上帝會搣兜路線分佢出，結果簡單來講出到，結果佢樣第二个人在這埃及个全下這頭，交出分這个Yusuf打理，結果佢就係做頭。阿門。那13年等上帝个時間，所以呢，自家信心穩个人，有隻耐心等上帝个時間。講出分自家，自家做上帝anak，就係穩个信心，等上帝个時間，祝福自家，開路分自家，毋好照自家單儕个路，講若隔壁知，毋好搞假尾。等上帝開路，阿門。拍手分自家主耶穌，請高興高興上來。𠊎乜知啊，看到7、5點了啊，乜走了。雖然還有講，夠了哪吼，留下禮拜六了吼。阿門。𠊎知你都會轉了。OK，自家來拜主啊，上帝惜自家。大家企䟘來啊，大家企䟘來，拍手分上帝。呀，請。哈利路亞。 哈利路亞。 這个感恩都係送分主耶穌个，毋係別人个。因為耶穌配得這个感恩榮耀。𠊎兜最愛个主，親愛个主。上帝，哈利路亞。讚美上帝，哈利路亞。讚美哈利路亞，讚美哈利路亞，讚美上帝，哈利路亞。讚美上帝，哈利路亞。讚美上帝，哈利路亞。讚美哈利路亞，讚美哈利路亞，讚美上帝，哈利路亞。慢慢交你入來，𠊎禱告分佢兜。親愛个天父，𠊎禱告分攏總若个會友，今當晝有聽這个福音个，你分佢穩个信心，那分佢熱心來勤勤禱告，用功佮上帝來親密來溝通，那你來祝福佢有个信心，全下依靠上帝，毋係依靠外背來个，全下從上帝个來个。那這个信心穩个人啊，都會有隻強个信心，信耶穌唱出个話語。那你提醒這个會友，然後呢，信心佢兜啊，你分佢隻耐心个信心，來等佢上帝个時間。你祝福攏總這个會友，分佢分明，分佢明白，今當晝講出來頭，佢兜有問題時，有痛苦時，有迫切時，佢曉分佢个信心增加穩，增加強，曉來跳過攏總這个問題，攏總這个痛苦，佢曉得勝勝利，拍手分自家个主。讚美上帝。哈利路亞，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 哈利路，哈利路，路亞，哈利路亞，有大家同在這个聚會，𠊎相信攏總自家得到這个福氣最好个。在耶穌基督个名，自家齊齊來講，阿們。那，𠊎相信攏總得到上帝个福氣啊！坐轉你自家來聽報告了。今下時間自家愛分奉獻，落門時候，同工有發信袋分自家兜儕，弟兄姊妹奉獻，入落信封袋去，這下散會，弟兄姊妹入轉箱肚在門脣該。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗晡頭。禮拜日自家有兩輪聚會，第一段9點朝晨頭，第二段6點暗頭。上帝祝福大自家。 那，拍手分自家个主，自家企䟘來，自家來結束這个聚會。那，提醒自家兄弟姊妹落一下，有感冒心態，自家有這个來準備這个奉獻。那，自家企䟘手來，自家來禱告。親愛的天父，感謝你个恩典，感謝你个福，今當𠊎感謝上帝，將把這个奉獻，上帝親情來榮耀上帝个名，在耶穌基督个名，𠊎都感恩，𠊎都禱告，哈利路亞！自家來結束這个聚會。 讚美大大上帝，榮耀上帝，榮耀上帝，大大讚美大大上帝，榮耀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 上帝。 拍手分奇妙个上帝，全能个上帝，有強大个上帝。感謝你，主有牽帶這个聚會，今日到𠊎兜愛轉，𠊎相信聖靈有牽帶𠊎兜个路途，轉到屋下順順利利，平平安安。今到呢，兄弟姊妹，自家擎䟘雙手來，自家个聚會到這為止，自家來接這个天父平安、快樂、健康，充滿到自家个心中裡底。上帝耶穌基督个愛恁大對自家个顯出來，佢死復活為了每隻相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，聖時常有佢个同在，帶自家去勝利得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。阿們！上帝祝福大家，坐轉去，期望到飛得成長。